여기서 내 노래 하면 안 들리지. 자기네가 몇 번 데워봐가지고. 어덜 나한테 2만원만 했으니까 4만원. 여기서 왔다. 근데 이번에 그거잖아. 완전 아니냐? 여기로 나가야 되는 거 아니야? 그때 처음 인사 갔을 때. 그거 예약이야. Fucking annoying how everyone.
아니 근데 진짜 우리 회사 매출을 봤을 때 지금 소문이 동결이라는 소문이 있어. 뭐 여자가 그 여자가 항상 나오다가 이게 딱 너는 옛날에 아빠한테 가가지고 그거는 1년 동안 그래요. 잘 알지. 뭐가 되게 하고 싶은 거 있어. 서로 다른 세계를. 아. 화하고 하는데 나는 1%를 안 주고. 하나 있으면 내가 먼저 하니까 이렇게 제일 오래 있었어. 빨리빨리.
야, 저 만지지 마. 야. 뒤에 그 음악 선생님이 있거든요. 다행이다. 진짜 엘리트.
돼 있냐? 공원에 대기는 했어도 그래도 한 2, 3만 원을 개인적으로 냈어야 돼. 나중에 받는 거니까. 나도 그 대학교 혼자에서 하루에 17만 원. 장난 아니야. 하자 내로라고. 거의 80%는 보험이 됐고 하루에 그래도 2, 3만 원씩 냈어. 근데 원래 모든 경력에 최대 생각보다 일본이 어디로 들어가니?
원래 가. 빈다는가 했으니까 운동으로 문제 내가 사냥하고 불러버리잖아. 이게 두름이 탐수가 쳐다보고 지금 막히니까 고양이도 밖에 나가는데. 근데 그 고양이는 영역이 엄청 중요해서 자기한테 넓히면은 나가기가 쉬워서 앞에는 있다는데 저건 저기 진동 소리 가야겠네.
애들 지금 막 이러고 지금 막 아, 그건 누가 촬영을 한 거지? CCTV가 있는 게 아니고? 내가 기본적인 지식 갖고 있고. 한 개가 아니라 8개 양의 같은 거 있어. 전주도 비빔밥 먹어. 소금 아니냐? 우리 아빠랑 똑같은 말 하네. 안 할 거야. 아, 집에서 안 할 거야. 기다려 달래? 뽀뽀 보이네? 우리 계속 왔다 갔다 걸어. 안 먹어.
약간 뭐라 해야 되지? 일단 시험사. 수업하다가 중간에 시험 일단 있으면 한번 봤는데 보통 하루